বা শামীম ভাই, একটা কাম মনোযোগ দি হুনো। তুমার কথায় কিন্তু কটাই মিয়া ইমাম সাব আমরা মসজিদো রাখছি, বুঝছো না নি? কটাই মিয়া তুমার মামুর ঘরর ভাই, বুঝছো না নি? ইতা করলে চলবো নি? ভাই রে বা, চাকরিটা পাওয়ায় তান লাভ অইছে। বাড়ি গালা মসজিদ থাকায়, বাড়ির খোঁজ খবর রাখতা পারে। আচ্ছা রে বা শামীম, ইখান কথা কইছস, বুঝছস না নি? তোর তো কুটুম নায় নি, আমরা মোল্লারে বিদায় করতাম পারাম না। তার ব্যাকগ্রাউন্ড খারাপ, বালা, কুনতা মন্দ, ওতা যদি কুনতা থাকিয়া থাকে, তো তুই আমারে যে ফরমা, বুঝছস না নি? ওতা ধরিয়া না নি মোল্লারে বিদায় করি দিমু। না রে বা, ইতা পারে না। আর থাকলেও তে তুকাইতায় না। এ বেটা, না করিস না বে, এক কাম কর, তোরে দরকার অইলে মসজিদর সহ সভাপতি বানাইলিমু, বুঝছস নি? তার বাদেও বুড়া মোল্লা এগু বিদায় করিয়া জুয়ান এগু আনার ব্যবস্থা কর, হেল্প কর রে বা আমরারে। পারে না রে বা ফুরুত আলী চাচা, আল্লাহ বেজার অইযিবা, আর যেন পেটো লাথি মারিও না রে বা। পেটো লাথ মারতাম কেনে? হুন রে বা মফিজ আলী গুনাগার, তাইন কিতা অন্য আর চাকরি অইতা নায় নি? অন্য মসজিদো তো হামাইতা পারবা। এরে রে বা শামীম, একটা খবর তুই বালা রকম জান, তুই কিতা গাঁও লইয়া থাকতে চাইরে না নি? চাই বা, কিন্তু। আর কিন্তু মারিস না রে বা, এরে, একটা ক্লু দে। আর না অইলে রে ভাই, তোর কুনতাত আমরারে পাইতে না। তোর কথা গোপন রাখমু, নায় নি বা বুরু ভাই? আচ্ছা রে বা শামীম, ও কদিন আগে তোর ফুড়ি বিয়া দিতে আমি দিলাম টেকা 10,000, গাঁও থাকি তুলে দিলাম টেকা 40,000। কেনে? কটাইয়ে 1 টেকা দিছে নি তোরে? বাবা, তুমার ফুড়ি কিন্তু আরেকগু বিয়ার বাকি রইছে বা, বুঝিয়া মাতিও। ইখান ঠিক রে বা, গাঁওর লগে থাকা লাগবো। তবে ক্লু টুলু কুনতা নাই, তবে একটা জিনিস, কটাই বউর লগে কিন্তু সম্পর্কটা যেমন সুবিধা। এ রে, আল্লাহ, তো না রে বা, পাইলিছি, পাইলিছি রে। যে বেটার বউর লগে সম্পর্ক বালাটা, তার পিছে নামাজ পড়লে বুরু ভাই নামাজ অইবো নি? অইতো নায়, অইতো নায়, মোল্লার ঘরর বউ ঠিক নায়, আর হে বেটার ঘরো নামাজ অইবো কিলা, আর হে বেটায় আমরা লাগি যাই ওয়াজ করা। ওবা, হুনছি কটাই মিয়ারে কটাই মিয়ার বউয়ে ছাড়ি দিত। ওতে আর মাতার কাম নাই, তারার আগে ছাড়াছাড়ি অউক। দূর হ বেটা। ইয়ে রে, ছাড়াছাড়ি অইগেলে তো সমাধান অইগেলো, তে আর মোল্লা বিদায় করবায় কিলা? এক কাম করো, আমরা গিয়া নায় নি, বেড়া চেরা লাগাইয়া, এগুরে বিদায় করিয়া দিলাই, তে আর লাগাল অইলো না কিতা? ওই, আমজাদ মিয়া, আমজাদ মিয়া, অত সময় নমাজ শেষ অইগেছে। আমার গেছে লাগে আমজাদ মিয়া মসজিদো আছে, মসজিদো যাইতে অয়, ধরা লাগবো। তুমরা যাও রে বা, দয়া করি আমার কথাখান কইও না, আমি যাই আর কি। ওই, ওই, সিক্রেট, সিক্রেট থাকবো, তুমার কথা সিক্রেট থাকবো। ও বা বুরুচ্চা, মসজিদো গিয়া ই হকলর সামনে বেচারারে বেইজ্জত করা ঠিক অইবো না। কিতা মাতে রে? ওকে কিতা মাতে? বেইজ্জত করতাম কিতা? মোল্লা কুনু বিদায় দিলাইতাম। যাইতা কি তাইন? তাইন বেটি কেলেঙ্কারি করি গেছো না আমার লগে। আসলে মুসল্লি সাব, ফজরর ওয়াক্ত আবার একটু চেষ্টা করতে হবে। কারণ ই টাইমে আমার মুয়াজ্জিন সাব আর আমি ছাড়া তো কেউ থাকইন না। ইমাম সাব, হ্যাঁ? আমি তো প্রেশারের ওষুধের লগে ঘুমের ট্যাবলেট খাই, এর লাগি উঠতাম পারি না, ওই মিস অই যায়।